ญาอินตาก็เลยเซาะหาต๋นบุญ มาปฏิสนธิในต๊องในครรภ์ของนาง ต๋ามตี้ความปรารถนา ก็ส่งผู้มีบุญญาปารมีลงมาถือกำเนิดในต๊อง ในขณะตี้นางมีต๊องนั้น เอาละ เดือดร้อนวุ่นวายไปเถิงป้อ เหตุใดนางบ่มีสามี เยียะใดจึงมีต๊องมีไส้อย่างอี้ โอ้ ไปถามหอโหร โหรเก่าโหรบ้านเมือง เปิ้นก็ว่า เออ ก็ดี ผู้ตี้มีบุญญาปารมีจะได้มาโผดมาผายเน่อ ป้อพญาเน่อ ป้อพญาฟังตางนึ่ง แล้วก็ไปถามกิจจเสนาผู้เป๋นอามาตย์ ตั้งขึ้นเป๋นเสนาอามาตย์ผู้มีความฮู้ในโหรต่างๆ แหม กิจจเสนาผู้นี้ก็คือเตวทัต ก็ไปถามว่า โอ้ บ่ได้เน่อป้อพญา มันขึดบ้านขึดเมืองน่ะ ลูก ป้อ เมีย แม่ญิงบ่มีผัว บ่มีสามี แล้วมีต๊องเนี่ย คืนหื้ออยู่ไปนี่น่ะ มันจะเดือดร้อนวุ่นวาย บ้านเมืองจะฉิบหายวายวอดเน่อป้อพญาเน่อ ป้อพญาก็เจื้อนักไปตางกิจจเสนาเฮ้ย เจื้อไปตางกิจจเสนา เรื่องราวจะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องกำพร้าสุรินทะ ผูกตี้สามเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จันตะสามาวดี รุกขเทวเต อภิวัตเตติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังบุญ สละตานหนุนข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีแปดห้า ได้ตั้งหน้าฮักษา ภาวนาบ่ขาด มาสันนิบาตโรงธรรม ยกมือตำขับไหว้ จิเตียนตูบไตหลายละลาย มีใจ๋ผายงามผ่องแผ้ว ฮับศีลแล้วมาตั้งอกตั้งใจ๋ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี จาดกมีตั้งแต่เก๊า อันนักปราชญ์เจ้าอาจ๋ารย์ ในโบราณแต่ไท้ สืบไว้เมินมา ขอศรัทธาเหล่าเจ้าข้าตังหลาย จุ่งพร่ำฮู้ดาฟังบัดนี้เด็ดเตอ จันตะสามาวดีราชโต ส่วนอันว่านางราชธิดา สามาวดี กันไหล กันไหล นทีกว้างใหญ่ ดังกล่าวไว้หนหลัง นางก็สาขับไหว้ ซึ่งเตพไทยอินตา เตวดาตังหลายมวลหมู่ อันฮักษาอยู่ป่าไม้ พับเสียงไขว้กงกา ว่าขอเตวดาสังขยู ดูราเตวดาตังหลาย อันเป๋นผู้ฮักษาแม่น้ำกงกาใหญ่กว้าง ตลาบเสียงไขว้ดงหนา ขอคุณาภายโผดผู้ข้าหาโต้ษบ่ได้ อันป้อข้าไท้สายต๋า ป้อยเคืองกาขุดไม้เต๊า มีใจ๋เคืองเข เหตุข้านี้มีต๊องใหญ่ ตะลงกับพระใดมีมา อันจักหาป้อไท้กับลูกในไส้บ่มี ป้อยเคืองขี่เจ๋นกว่า เอาตั๋วข้ามาไหลก๋างน้ำใสกว้างใหญ่ นางก็ร้องไห้ฝ่ายน้ำต๋า แล้วเจียรจ๋ากล่าวถ้อยกับลูกน้อยแก่นไท้ อันอยู่ในต๊องแห่งต๋นว่า โดยหนอ ปุตตาเหยเจ้าแม่ นับตั้งแต่เจ้าได้มาปฏิสนธิในก๋ำเนิด บ่ตันเกิดปางนี้ ก็เป๋นตุ๊กขีลำบากต๋ามก๋รรมหากปาปาย ขอลูกในไท้บุญมีอดขันตีไว้ ถ้าวันปายหน้าจักเป๋นดี กันบุญมีแล้วไส้เตี้ยงจักได้สุขเจยบาน ขออุดมลูกเต้าอย่าได้โศกเศร้าเคืองกา ขอวิบากแต่ก่อนจุ่งได้ผ่อนวางลา นางโศกาคะค้อยริร่ำถ้อยนานา มีน้ำต๋าตกอาบแผ่ชราปังลงก็มีอันแลนา ตะตา ในกาละนั้นยังมีนางหน่อไท้เตวดาอันรักษาอยู่เฝ้า โขงเขตเต๊าอาณาในดงหนาป่ากว้าง และตาตั้งกงกา นางนั้นมีจื้อว่าเมขรณี เมื่อหันนางบุญมีนาถไท้นั่งแปไหลน้ำมา นางเตวดาเมขรณี ได้หันแล้วก็มีใจ๋ผ่องแผ้วมนัสสา เหตุจาติก่อนนั้นนานั้นไส้ นางเกยได้เป๋นแม่ได้เลี้ยงแต่หน่อเนา นางจึงมาเฝ้าลูกแม่บ่เว้นแว่คืนวัน นางก็ผายผันผ่อเฝ้าแล้วก็เนรมิตข้าวป๋าอาหารวัตถุพร่ำนานา หื้อนางมาได้ใจ๊ บ่หื้อยากไร้ตกผาน ตังอาหารแผ่นผ้ามีไว้ถ้าจุอันอัน แล้วก็ผายผันแป่กว้างไปจอดจิ่มข้างดอนทราย หื้อสบายยั้งหย่อนต๋ามบุญก่อนนำมาก็มีอันแลนา ตัสมิง คเน ในขณะนั้นไส้ยังมีเต๊าใหญ่นาคราชา แอ่วมนุษย์สาเมืองบนมาหันต๋นหน่อเนาและแม่เต๊าเจ้าโพธิญาณ สร้างสมปานไปแก่ตรงทะลงตุ๊กแก่ยากนักหนา อันพญานาคราชา กันปาปริวารมารอดแล้ว ก็เอาทรายแก้วเงินคำมาหว่านตำพระผาย วางเรียงรายบนหาดหื้อสะอาดงามต๋า เป๋นตี้มายั้งจอดแห่งเจ้ายอดหน่อเนา สองแม่เจ้าโพธิญาณ ด้วยบุญสมปานแต่ก่อนก็บ่ห่อนหายสูญ มาเกื้อกูลจาตินี้จะแลนา ตามาทังภะกะเสนโต สัตถาอา สัตถาสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า อิตังกะตังปุญญัง เตจังอเนจตัง ดูราภิกขุตังหลาย หมู่ญิงจายน้อยใหญ่ หากมาใฝ่ได้กระตำยังบุญกรรมอันใด ก็จักได้เสวยบ่ขาดเลยไปหน้า อันเจ้าหน่อลาโพธิญาณ ในอดีตกาลล่วงแล้ว เจ้าหน่อแก้วกุมารเกิดเป๋นจายผานตุ๊กข์ยากแสนลำบากเคืองเข็ญ ในปุรีกุรุตนคร พระภูธรหน่อเนาอยู่บ้านเก่าเจ้นคาเดียวยามย่างเตียวกวัดไขว่หาเลี้ยงไส้ต๋ามผาน เถิงฤดูกาลปี๋ใหม่ เวียนมาจวบไขว่มาตวย จาวเมืองนครตังหลาย ตังญิงจายน้อยใหญ่ เอาสายใส่องค์หาย พระผายใส่ข่วงแก้วงามเลิศแล้ว ต๋นสะหลีและลานดีผ่องแผ้ว เถิงข่วงแก้วและอาราม ส่วนเจ้าต๋นงามหน่อเนา บ่มีเข้าของใจ๊ มาตักสายใส่พระผาย ก็กำเอาสายมาใส่ยังเก๊าไม้สะหลี และอารามดีผ่องแผ้วดังกล่าวแล้วหนหลัง บุญยังตอบสายยามตกร้ายขี้หมอง ก๋ายเป๋นก๋องสายแก้วงามเลิศแล้ว สายคำเข้าของหนำใหญ่น้อย หื้อจื้นจ้อยเจยบาน สุขสำราญบ่ขาด ตี้บนหาดเกาะสายก็มีแลนา ตัสมิง เหตุนั้นไส้คนโลกใต้ญิงจาย จุ่งขงขวายหาอย่าขาด อย่าได้ประมาทยอดตาน แป๋งใจ๋บานจื้นจ้อย แม้นมีน้อยและมาก จุ่งบริจาคต๋ามตี้มี แม้นคนขี้ยากไร้ มาอยู่ใก้วอนขอ อย่าหน้างอไล่หนี มีบ่มีก้อยว่า อย่าได้ด่าไล่เขา มันจักเป๋นเงาเป๋นกรรมตอบสาย ตกร้ายปายลุน จุ่งกระตำบุญก่อสร้าง แป๋งขัวต่อตางและศาลา แป๋งมรรคาตังไต ขุดบ่อไว้เป๋นสาธาร ใจ๋เจยบานบ่ขาด บ่ประมาทรักษา ตังศีลห้าเป๋นแส่ศีลแปด เก๊าภาวนาเตี้ยงจักปาหื้อได้ สุขโลกใต้เมืองคน สุขเมืองบนฟากฟ้า เมื่อปายหน้าบ่สงสัยแลนา สามาวติโย ส่วนอันว่านางสามาวดี กั๋นไหลกั๋นแปรไหลนตีน้ำกว้าง บ่ม้วยม้างมรณา มีเตวดาเป๋นเจ้า ต๋ามอยู่เฝ้ารักษา สองเจ้าบุญนาลูกแม่ บ่เว้นแว่ยามใด นางสายใจ๋นาฏน้อย ก็ริร่ำถ้อยนานา นางยอมือสาขาบไหว้ ยังเตปะไท้อินตาพรหม พญายมราช คุดนักน้ำปรมัย ไอสวนต่ำไต้ ขอจุ่งจวนกั๋นมาจ้วยรักษาตั๋วแห่งข้า และลูกหล้าบุญมี ขอเตวบุตรเตวดา จุ่งผานีปายโผดไหว้พระตี้ไหว้บุญนาเด็ดเตอ ตะตา ในกาละนั้นเล่า ยังมีป้อเจ้าฤๅษีจ๋ำศีลดีอยู่เฝ้า ตี้ในป่าเซาดงตาล ต้านหาหัวมันลูกไม้มาเลี้ยงไส้ต๋ามมี จื้อสุรสีว่าอั้นแล เจ้าฤๅษีต๋นอยู่ใก้ฝั่งแม่น้ำคงคา ยังมีในวันนึ่งนาก่อนนา ตี้นางหน่อลาบุญนาจักไหลมาลอดนั้น ป้อฤๅษีเจ้าก็ฝันนิมิตหันหลายหลาก กึ๊ดแล้วหากอัศจรรย์ใจ๋ คือฝันหันนกใหญ่บินลุ่มใต้ปัทวี นกหัสดีผ่องแผ้วบินกาบแก้วดวงดี แก้วก็มีสีใสวาวาดรัศมีบาดต่อต๋า แล้วก็หยาดตกลงมาลุ่มใต้แล้ว พระฤๅษีป้อเจ้าก็ฮับไว้ตันมือ กั๋นว่าป้อฤๅษีถือได้แก้วแล้ว นกกาบแก้วหัสดีมันก็บินหนีเจียนจาก บินลาละปากหายไป ป้อฤๅษีเจ้าสินใสกึ๊ดแล้ว ก็มีใจ๋ผ่องแผ้วยินดี กั๋นรวยถีดารุง ต้านก็สะดุ้งตื่น หากใจ๋จื้นในกำฝันก็มีหั้นแลนา วิภาตายะรัตติยา กั๋นคืนนั้นแจ้งรุ่ง สายฟ้าปุ้งขึ้นมา พญาอินตาแก้วดาเตียง อันว่าแม่เลี้ยงเตวดาตี้ต๋ามรักษาหน่อเนา ก็ยุยงใจ๋เจ้าฤๅษี ต๋นมีวัตรดีบ่เศร้า หื้อร้อนเร้ากายา ใค่สวยหน้าขัดสี หื้อเจ้าฤๅษีมีใจ๋อาบน้ำใสในกงกา วันนี้นาศีลใหญ่อุโปสถะไขว่มารอด คือเถิงวันขึ้น 15 ค่ำจอดเติงตัน หากเป๋นวันทิถี ส่วนฤๅษีผู้เฒ่า กึ๊ดเล่าหลายตี้ว่าวันนี้มีใจ๋ใค่ไปขัดสีอาบน้ำ เปื้อไปขัดก๋ายา ไปสวยหน้าอาบน้ำต้ากงกา หื้อกายาหมดใสสะอาด กั๋นป้อฤๅษีกึ๊ดขวาดในใจ๋ ต้านก็เตียวไปจะใจ๋ ไปเถิงแม่น้ำใหญ่ต้ากงกาก็มีหั้นแลนา ตะตาคะเน ในขณะนั้นตี้นางเต๊าไท้อินตา คือหินปัณฑุกัมพลาศิลาอาสน์ ก็กระด้างขวาดสัญญา ขุนอินตาเจ้าฟ้าก็ไหว้หน้าลงมา ผ่อจุมปูโลกใต้ ผับเสียงไขว่มนุษย์สา ก็หันนางบุญหนาหน่อเนางามบ่เศร้าสามาวดี ตะรงกัปพะมีต๊องใหญ่ นั่งแปไหลน้ำมา ขุนอินตาต๋นใหญ่ ฮู้เสียงไขว่ในใจ๋ ว่าเจ้าสินใสบ่เศร้า จักเอานางหน่อเนาไปสู่ในตี้อยู่ ป้อฤๅษีสรมบดีหลังน้อย หื้อเนรมิตยังปาศาลา อันเปื้อหื้อเป๋นตี้อยู่นางยอดสร้อยบุญนี บ่หื้อเครื่องขีลำบาก กูควรหากจ้วยใจ๊ต๋นเต๊าไท้อินตา เรียกหาเตวบุตตาหื้อเข้ามานั่งใก้แล้ว จะไขกล่าวอู้แจ้งหื้อฮู้ความใน ว่าจุ่งเร็วไวอย่าจ๊า รีบไหว้หน้าลงสู่ยังตี้อยู่มนุษย์สา ในดาวป่าดงรี อันสุทธาฤๅษีอยู่สร้าง ขีดป่ากว้างดงไพร เนรมิตไว้ยังศาลาหลังใหญ่ ตางมักกาตางเตียวและของใจ๊ หื้อพร้อมไขว่ดีหลี ก่อนฤๅษีวิเศษตี้จักปานางน้อยเนตรปิ๊กคืนมาสู่ในตี้อยู่อาสรมจิมเตอ ในกาละนั้นเล่า วิสุกัมมะเจ้าองอาจกั๋นฮับกำตาต๊าวราชอินตา ต้านก็เสด็จลงมาบ่จ๊า รีบไหว้หน้าลงสู่ในตี้อยู่ป้อฤๅษี ก๋างดงรีป่ากว้างแล้ว ก็เนรมิตสร้างศาลา แป๋งมักกาตางไต่และของใจ๊นานาแล้ว ไกกาปิ๊กคืนสู่ยังตี้อยู่แห่งต๋น คือเวชยนต์ผาสาทก็มีหั้นแลนา ตาปะโสปะนะ อันว่าเจ้าฤๅษีต๋นมีศีลดีวิเศษ กั๋นลงสู่เขตน้ำต้า ต้านก็รีบล้างหน้าแปรงฟันแล้ว เร็วปันขัดสีก๋ายามีบ่จ๊า แล้วก็แลต๋าไปหันใส่ยังแปใหญ่ไหลมา ตาปะสาผู้เฒ่ายกมือซ้ายเข้าบังต๋า ยกมือขวา จี้ไปว่ามันเป๋นใผคนใดเดียวมานั่งคนเดียวนั่งแปเรียวไหลล่อง มาต๋ามจ้องกงกา ฉันใดจาจิ่งมาผดมารอด บ่ม้วยมอดมรณา ย้อนจักเข้และมังกร งูเงือกงอนตั๋วกา เตี้ยงกับกว้าไปกิ๋นคนเตียวดินน้อยใหญ่ คนต่ำไต้สามาน บ่มีสมปานมากกว้าง บ่ล้างมาผดมาเถิง เตี้ยงมรณาม้วยม้าง ก๋างป่ากว้างกงกา หรือเป๋นพญาเต๊าไท้ยับไปต๋าย คนใดมีโต้ษใหญ่หนำหนา ได้กระตำเอาไว้หื้อเต๊าไท้ราชธานี ได้เครื่องขี่ขัดใจ๋ จิ่งเอาไหลน้ำมา ต๋าปะสาบุญใหญ่ กึ๊ดใจ๋ไขว่นานา จิ่งยอมือสาขับไหว้ ซึ่งเตปะไท้บุญหนา เตวบุตรเตวดาตังหลายมวลหมู่ อันรักษาอยู่แม่น้ำกงกา ตลอดเถิงเตจนาบุญ โกจ้วยก้ำอุดหนุนเลียวไว หื้อแปไหลมาสู่ใก้ตี้อยู่แห่งกูจิ่มเตอ ยามนั้นนางเตวดาอันรักษาหัวแปแห่งนางแม่ลูกไท้ ต้านก็ยู้แปไหลมาสู่ยังตี้อยู่ป้อฤๅษี ต๋นมีศีลดีบ่เศร้า อันว่าป้อเจ้าฤๅษีก็ยินดีแย้มย้อย ยื่นมือซ้ายไปหน้า ยื่นมือขวาท้ากำแป ปากก็แผ่กำจ๋าว่า ดูรานางนาฏไท้ มึงร้องไห้สังจ๋า สังว่ามานั่งแปไหลต๋ามกระแสแม่น้ำ สูบ่มีกู้สหาย ตางไก๋หลายร้อยโยชน์ มึงมีโต้ษใดจา ผิดอาชญาเต๊าไท้ หรือมึงเป๋นใบ้กาเร หรือเป๋นผีเพศพา เป๋นยักษ์เฒ่าพงพาย ถะแหลงเปรตปายกาบไม้กาบ กว้าเอากูไปฆ่าเลี้ยงไส้ มึงจุ่งได้กล่าวโอหื้อกูฮู้ต๋ามมีแด่เตอ ส่วนนางบุญมียอดซอยก็ตอบถ้อยจ๋าไขว่า ข้าบ่ใจ้เป๋นคนบ้ากาลี ข้าบ่ใจ้เป๋นผีพายเผต ถะแหลงเปรตแป๋งมา ข้าบ่ใจ้ยักษ์ขาปากกว้าง เซาะกิ๋นจ๊างกิ๋นเสือกิ๋นหมี ต๋ามดงรีป่าไม้ อันข้าไท้เกิดมา เป๋นลูกพญาปุระนคร พระภูธรเต๊าไท้ ใจ๋โขดไหม้เคืองกา เหตุข้านี้นามีกรรมได้กระตำเอาไว้ ตั้งแต่ไท้เดิมมา ตะลงกับพระปาต้องไส้ หาป้อไท้บ่มี ป้อยเคืองขีลำบาก ปิต๋าหากเคืองใจ๋ แล้วต้านก็ยับใส่แปไหลกงกา 7 วันมารอดตี้นี้ นางกล่าวจี้จ๋าไข น้ำต๋าไหลอาบหน้า ริร่ำถ้อยกำจ๋าว่า ขอต้านป้อฤๅษี จุ่งขุนนาตั๋วข้าเด็ดเตอ หากยังไปตันเกิดพ่องตึ ก็มีอันแลนา ตถาตาปะสูปนะญาณสัมปันโน ในกาละนั้น เต๊าบุญใหญ่ป้อฤๅษี มีศีลดีวิเศษ จบแจ้งเปตตังสาม ยินนางลงรามกล่าวถ้อย เต๊ายอดซอยบุญหนา จิ่งเจียรจากำไปว่า ดูรานางนาฏไท้บุญมี เรายินดีบ่น้อย ใจ๋จื้นจ้อยมนัสสา เราจักปาไปสู่ยังตี้อยู่ศาลา อย่าโศกาโศกเศร้า ก๋านร้องไห้นั้นนา มันบ่เป๋นยาปากใดๆ นึกว่ากรรมในปางก่อน มาไล่ต้อนวางลาแล้ว ตาปสาบุญใหญ่ ป้อฤๅษีก็ปานางเร็วไว บ่จ๊าปานางหนอลาบุญนา จากนาวาแปแล้วเตียวไปสู่ศาลาอาสลม ตี้พระเตวดาเนรมิตหื้ออยู่ก็มีหั้นแลนา ในกาละนั้นต๋นต้านไท้ป้อฤๅษีกั๋นปานางบุญมีรอดแล้วตี้กู่แก้วศาลา ก็นมัสก๋านสาจมจื้นปีติตื่นยินดี เพราะฤๅษีผู้เฒ่า ศีลบ่เศร้าฮักษา หันศาลาผ่องแผ้วงามเลิศแล้วแป๋งดี อันป้อฤๅษีผู้ใหญ่ฮู้เสี้ยงใคว่สัญญาว่ามีอินตาเตวบุตรเจ้าฟ้า หื้อเตวบุตรต๋าบุญกว้างมาเนรมิตสร้างศาลาเอาไว้ เปื้อหื้อนางไท้ได้อยู่สุขเจยบานและหน่อโพธิญาณตี้ไว้ เตี้ยงจักได้สวัสดีกั๋น ป้อฤๅษีเล็งหันก็อัศจรรย์บ่น้อย จึงนำนางยอดซ้อยโสภา เข้าไปสู่ศาลาหลังใหม่ตี้จิ่มใก้ต้นไม้ กั๋น ป้อฤๅษีเล็งหันก็อัศจรรย์บ่น้อย จึงนำนางยอดซ้อยโสภา เข้าไปสู่ศาลาหลังใหม่ตี้จิ่มใก้ต้นไม้จุมปูใหญ่ร่มไม้หัวมาน แล้วผายผานปิ๊กปอกหวายหน้าออกปิ๊กคืนมา เอาผลผาลาหน่วยไม้อันหาได้ดงนา คือหมากฟานกล้วยอ้อยขนุนห้อยจามลำ หมากม่วงคำขามป้อมมีพร่ำพร้อมหมากหาด ส้มและฝาดปุ่นยอลูกสมอเหลือแหล่ ยื่นต้อนแผ่ปั๋นนาง หื้อกิ๋นต๋างคาบข้าวบ่โศกเศร้าเครื่องขีก็มีหั้นแลนา ตาสามาสีปริปุณเณ กั๋นนางมีต๊อง 10 เดือนมาไขว่ นางนาฏไท้ผู้เป๋นแม่กับพระแก่เติงตัน 10 เดือนปันจวบไขว่ก็ผาสูติได้ลูกปุตตา รูปโสภางามอาจพรรณพิราชเหลือคน เนื้อตั๋วต๋นหมุดใสยะตะและมีเมื่อใดดังอั้น ตะตาในกาละนั้นอัศจรรย์เกิดต้องฟ้าลั่นร้องเจยบาน อินตาพรหมยมราชและครุฑนาคน้ำนาคาเตวบุตรเตวดาตังหลายมวลโม อันมีอยู่จั๊นฟ้ากู้แหล่งลาโลกา ก็ไหว้นาสาธุก๋านยกมือสานขับไหว้ แล้วก็เอาดอกไม้เตียนคำและกงกงจักรนำเลิศแล้วพร้อมดาบแก้วสลีกั๋นใจ๋ อันมีในสวงสวรรค์มาพร้อมกั๋นไหว้สาปู๋จามหาสัตว์เจ้า ต่างก็ก้มเกล้าวันตาไขกิริยาบอกเล่าว่ากุมารเจ้าบุญใหญ่ไขว่ลุ่มใต้แดนหลาย บ่มีใผเปรียบได้ สัตว์โลกใต้นานาหายเครื่องกาโศกเศร้า จักปกห่มเก๊ามนุษย์สาแล้วก็ปากั๋นปิ๊กคืนสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา โปนาทิวเสกั๋นวันลุนลุงเจ๊า สายฟ้าปุ้งแจ้งส่องไปต๋ามจ้องโลกา สะ กุณนาร่ำร้อง มีจุห้องดงไพร นางจึงไปกล่าวอู้หื้อป้อฤๅษีฮู้ต๋ามมี ว่าข้าแด่ป้อฤๅษีเอ๋ย เป๋นเจ้าปกห่มเกล้าบุญมี ยามรอยถี่ล่วงมา อันผู้ข้านัดไท้ก็ผาสุดได้ลูกปุตต๋า มีลักษณะผาเสริฐ งามล้ำเลิศเหลือหลาย เป๋นองค์จายผันแผ้ว หากเกิดแล้วออกมามีลักษณะถูกต้อง อยู่ในแห่งห้องศาลา อันต๋าปะสาผู้เฒ่าตุ๊กค่ำเจ๊าบำเพ็งธรรม จึ่งไขกำกล่าวอู้ ซึ่งนางกิ๋นกู้สามาวดี ว่ากุมารนี้มีบุญใหญ่กว้าง จักเป๋นเจ้าจ๊างไปนา ผาบปื้นฟ้าจุมปู จุมสัตถารูห่างไก๋ เจ้าศีลใสบ่เศร้า ไปดูเจ้าบุญหนา แล้วก็เอามือขวามาไขว่ เอามือซ้ายมาตำ แล้วไขกำบอกกล่าวหื้อฮู้ข่าวต๋ามมี ว่าจักใส่จื้อดีปั๋นเจ้า หื้อลูกเต้าเป๋นมังคละ จื้อว่าเจ้ากำพร้าสุรินทะกุมาร เป๋นผู้มีบุญสมภารแก่กล้า เหตุเจ้าฟ้าหน่อหล้าเกิดมาบ่มีปิต๋าป้อเจ้า แถมนึ่งเล่าก่อนเกิดมีต๊าวผาเสริฐเมืองบน คืออินตาต๋นเจ้าฟ้า หื้อเตวบุตต๋าบุญนำ คือวิสุกรรมบุญกว้าง มาเนรมิตสร้างยังศาลา เหตุนี้นาเจื้อเจ้างามบ่เศร้า เป๋นมังคละ จื้อว่าเจ้ากำพร้าสุรินทะกุมาร ว่าอั้นก็มีแลนา ตาโต ปัฏฐายะ ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน เจ้ากุมารหน่อเนาอยู่กับป้อเจ้าฤๅษี จ๋ากำดีอิงออย เป๋นตี้ใฝ่ฮอยกุมใจ๋ เจ้าศีลใสผู้เฒ่าฮักษาเจ้าหน่อเนาแก่นไท้ เหมือนลูกในไส้ของต๋น ใจ๋กังวลผ่องยือเอาขับ เข้าขับมื้อดาปั๋น เป๋นนิรันดร์ค่ำเจ๊า อาบน้ำเหล้าขัดสี ริ้นยุงนีมดไต่ก็บ่หื้อมี ก็ไล่ปัดหนี เจ้าจ๋ำเริญดีขึ้นใหญ่ จ๋นปออายุได้ 16 ปี๋ อันป้อฤๅษีผู้เฒ่าก็ได้สอนเจ้าพุทธา สอนยังคาถาวิเศษ สอนยังสาธารเปตมนต์ยำดีต่างๆ ยังหน่อมุนีเรียนได้ จ๋นปอจบไขว้เร็วไวก็มีอันแลนา อาทิกติวสัง ยังมีในวันนึ่งเจ้าหน่อไท้กุมาร ใค่ไปแอ่วดงดานป่ากว้าง ไปผ่อแรดจ๊างเสือหมี ย้อนกำมีแต่ไท้ อันเจ้าได้กระตำมา จึ่งไปน้อมสาขับไหว้ยังต๋นป้อไท้ป้อฤๅษี จ๋ากำดีกล่าวถ้อยว่า ข้าหม่อนน้อยขอลาแอ่วดงนาป่าไม้ ขอป้อไท้จุ่งอนุญาตปงขาด หื้อข้าไปดีว่าอั้น เมื่อนั้นเจ้าฤๅษีวิเศษจบแจ้งเปตตรงญาณ กันเจ้ากุมารสุรินทะกุมารบุญหนามาไขจ๋ากล่าวถ้อยด้วยกำอิงอ้อยวอนใย เปื้อไปแอ่วป่าไม้ดงนา ต๋าปะสาผู้เฒ่าตุ๊กค่ำเจ๊าบำเพ็งธรรม จึ่งไขกำต่อถ้อยมีบ่น้อยหลายประก๋านว่า ดูราเจ้ากุมารลูกเอ๋ย อันว่าป่าเส้าดงรี มันมีราชสีห์และควายป่า แรดจ๊างล่าเสือหมี หมู่นางนีวอกก้างเต้นยกยั่งไปมา งูสิงสาเห่าหอม งูค่อมก้อม งูค่อนก้อมตั๋วใหญ่ ปิ๊ดมันใจ๋สามาน เกิดหิมพานต์ป่าไม้ เจ้าอย่าสอดไส้ไปหา แถมประก๋านนึ่ง ลูกไท้ยังมีดอยใหญ่และสูง ป๋ายมันกุงฟ้า มีจื้อว่าปุระปะปะตา กูหะอันดอยใหญ่ลูกนี้ยังมีกูหา และมียักษ์ขาอยู่เฝ้า ตั๋วมันสูงเต้าต้นตาล แก่นไท้อย่ามา ต๋ามันใหญ่มงมง ยังผีโพงนิสัย มีแก้วไว้วิเศษ มีฤทธิ์เดชหนำหนา สัตว์นานาน้อยใหญ่ ฮู้แจ้งไขว่ฉันดี ต่างก็เอากั๋นหนีหลีกลี้หลบไปตี้ไก๋ต๋า สัตว์ใดนาน้อยใหญ่ล่วงเข้าไปแดนดิน มันย่อมกิ๋นเสี้ยงไขว่ เจ้าอย่าได้ไปหา ในดงหนาป่ากว้าง มีสัตว์อยู่สร้างหลวงหลาย เจ้าอย่ากึ๊ดผายเดินเตด จุ่งเล่นอยู่ในเขตกุฏิเด็ดเต๊อะหลานเหยแลนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุรินทะผูกสาม ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องกำพร้าสุรินทะผูกตี้สามก็ได้จบลงไป ก็ในทำนองแบบปื้นเมืองเหนือของเฮา ป้อออกศรัทธาญาติโยมตังหลาย ตี้จบลงไปในทำนองแบบปื้นเมืองเหนือ เปื้อหื้อเกิดความเข้าใจ๋ง่ายๆ ขึ้น ก็จะสรุปใจ๋ความโดยย่อๆ หลังจากตี้นางสามาวดี ถูกป้อพญาได้หลงกำอู้ของกิจจเสนา ยุยงหาว่านางสามาวดีมีต๊องบ่มีผัว จะเป๋นกาลกิณีต่อบ้านต่อเมือง บ้านเมืองจักฉิบหาย จักวินาศฉิบหาย หื้อเอาใส่แปไหลเน่อ ป้อเน่อ นะ บอกคือป้อพญา นางสามาวดีก็มีวิบากกรรมอยู่ ในขณะนางอยู่ในแปไหลไป นางก็เอา หลังจากตี้ป้อเอาไปไหลแล้ว นางก็ด้วยวิบากกรรมดังกล่าวนั้นน่ะ ตี้ได้เล่าหื้อฟังเมื่อวันจันทร์ตี้แล้ว คือนางมีวิบากกรรมอยู่ นางเอา เมื่อก่อนจาติก่อนน่ะ ตานางไปหันใส่กับแก้ กับแก้ กับแก้นี่เป๋นสัตว์ชนิดนึ่ง นางก็เอาเจื้อก เอาเครือเขาวันมามัด มัด มัด แล้วก็เอาไม้มาต่อต่อกั๋นเป๋นแป เอากับแก้ตี้ถูกมัดนั่นน่ะ ไหลน้ำไปนะ ก็ผ่านมาก็หลายเจ้นหลายจาติ กรรมก็ยังบ่เหือดบ่หาย ก็ยังได้มาปบมาปะ ก็ถูกป้อพญา บางครั้งบางทีเฮาก็ได้ฟังว่า เอ๊ะ ป้อพญายังบ่ไปฟังอันคนตี้เปิ้น หมอโหรตี้เปิ้นทำนายว่า เออ เป๋นผู้มีบุญญาบารมีมาเกิดเน่อ พญายังบ่ไปเจื้อคนนั้น เยียะใดจงไปเจื้อกิจจเสนา ก็ด้วยวิบากกรรม ป้อออกศรัทธาญาติโยมตังหลาย ด้วยวิบากกรรมของนางตี้ได้กระตำมา จึงทำดลบันดาลหื้อป้อพญาเนี่ยไปเจื้อในของเตวทัต คือกิจจเสนา หลังจากตี้ป้อหื้อเสนาอามาตย์นำนางไปป่อยแปไหล ทั้งๆ ตี้ก็มีต๊องอยู่ ในขณะอยู่แปนางก็อธิษฐานวิงวอนต่อเตวบุตรเตวดาอันฮักษาอยู่ในแม่น้ำคงคา ขอได้จ้วยดูแลฮักษายังตั๋วแห่งข้า นางก็อธิษฐานต่อเตวบุตรเตวดา ในขณะตี้แพก็ไหลไป นางเตวดาตี้อยู่แม่น้ำคงคาได้ฮู้ นางเตวดาอันฮักษาอยู่ในแม่น้ำคงคาจื้อว่าเมขรณี เมื่อหันนางสามาวดีไหลมา ผ่อนางฮู้ตันที โอ้ นางเกยเนี่ย นางคนนี้เกยเป๋นแม่เฮาเมื่อก่อนเนี่ย นางสามาวดีเกยเป๋นแม่เฮาเมื่อจาติก่อน โอ้ โดยแรงอธิษฐานนางเมขรณี ก็ได้เพื่อจะตอบแตนบุญคุณ แสดงออกซึ่งความกตัญญูกตเวทิตาต่อนางสามาวดี จาติก่อน จาติหลายๆ จาติเกยเป๋นแม่มา นางเมขรณีอันเป๋นเตวดาอันฮักษาแม่น้ำคงคา ก็ได้ผ่อก่อยยังนางสามาวดี บ่หื้อได้ลำบาก แปก็ไหลไปปะตี้ดอน ไปปะตี้ดอนทราย ดอนทรายแห่งนึ่ง เตวดาเมขรณีก็ได้หาข้าวป๋าอาหารผลหมากรากไม้มาหื้อแก่นาง บ่หื้อได้ลำบาก บ่หื้อได้ลำบาก ตลอดเถิงพญานาคก็มาจ้วยดูแลฮักษานางสามาวดี บ่หื้อได้ฮับความตุ๊กขเวทนา ได้จ้วยฮักษาหื้อสบายอกสบายใจ๋ ในขณะตี้นางไปเถิง ณ ใก้ตี้ดอนทรายนั้น ก็ไปดลบันดาลหื้อยังป้อพระฤๅษีลอ ป้อพระฤๅษีก็อยู่ในป่า ดลใจ๋หื้อป้อพระฤๅษีได้มาอาบน้ำ ไปซ่วยหน้าแปรงฟันในมาต้าน้ำคงคา เปื้อหื้อจะมาหันยังนางสามาวดี เปื้อป้อพระฤๅษีจะได้จ้วย ก่อนตี้ป้อพระฤๅษีจะมานั้น ป้อพระฤๅษีก็ได้ฝันหันลอ ได้ฝันว่า โอ้ มีนกหัสดีลิงคาบแก้ว แล้วก็ป่อยแก้วนั้นตกลงมาใส่ป้อพระฤๅษี ป้อพระฤๅษีก็ฮับแก้วอันดวงใสไว้ โอ้ จื้นอกจื้นใจ๋ ป้อพระฤๅษีก็สะดุ้งตื่น สะดุ้งตื่น หลังจากนั้นป้อพระฤๅษีถูกเตวดาดลบันดาลหื้อมาอาบน้ำชำระกายายังต้าน้ำแม่น้ำคงคา ก็มาปะใส่นางสามาวดีดังกล่าวนั่นแหละ นางสามาวดี หลังจากตี้ป้อพระฤๅษีมาหันใส่นาง ส่วนเตวบุตรเตวดาก็ดลบันดาลเนรมิตแป๋งศาลาเตรียมไว้เนียมเรียบร้อย แป๋งศาลาเตรียมไว้ตี้ฮิมตาง ต๋อนตี้พระฤๅษีจะปานางผ่านมาเนี่ย แป๋งตี้อยู่ตี้อาศัยพร้อมด้วยข้าวป๋าอาหารเครื่องใจ๊ต่างๆ เตรียมไว้เรียบร้อย เตวบุตรเตวดาดลบันดาล หลังจากเมื่อป้อพระฤๅษีได้ถามไถ่ความเป๋นไปเป๋นมาด้วยเหตุก๋ารณ์อย่างใด นางจึงถูกได้ลงโต้ษด้วยใส่แปไหลมาอย่างอี้ หลังจากเมื่อป้อพระฤๅษีได้ฮู้เรื่องฮู้ราวต้นสายป๋ายเหตุอย่างอั้นแล้ว ก็เอานาง ปานางสามาวดีก็ไปเดินทางไป โอ้ ไปปะใส่ศาลาดังกล่าวนั่นน่ะ ศาลา ป้อพระฤๅษีจุนอัศจรรย์ใจ๋ โอ้ เป๋นตนผู้มีบุญญาบารมีแต๊ลูนี่ โอ้ ก็หื้อได้อยู่ยังศาลาตี้เตวบุตรเตวดาเนรมิตหื้ออยู่ ส่วนป้อพระฤๅษีก็ไปอยู่ตี้อยู่ศาลาแห่งต้าน จ๋ำศีลเมตต๋าภาวนา ลุกเจ๊ามาต้านก็ไปหาหัวมันลูกไม้ต๋ามปกติ จ๋นอยู่มานางมีต๊องครบ 10 เดือนพอดี นางก็ผาสูติลูกออกมาเป๋นป้อจาย เมื่อป้อพระฤๅษีมาหันยังลูกนางสามาวดี อู้ เป๋นผู้มีบุญญาบารมี ถูกต้องต๋ามหลัก หน้าต๋าหมดใส จึงใส่จื้อว่า กำพร้าสุรินทกุมาร โดยเหตุตี้เจ้าเกิดมาบ่มีป้อ ป้อพระฤๅษีก็จ้วย ดูแลฮักษา ได้ตลอดเถิงก๋านฮ่ำก๋านเฮียนวิชาอาคมต่างๆ หื้อแก่เจ้าสุรินทะกุมาร จ๋นเสี้ยงจบวิชาหลายอย่างหลายประก๋าน เมื่อเจ้าสุรินทะกุมารอยู่มาจ๋นปออายุได้ 16 ปี๋แล้ว จ๋นปออายุได้ 16 ปี๋ ก็มาถ้าบอกลาป้อพระฤๅษีว่าขอล่ำลาไปแอ่วในป่านะ แอ่วในป่าเปื้อไปชมต้นไม้ต้นตอก ป้อพระฤๅษี โอ้ บ่ได้เน่อ เอาในป่ามันมีอันเสือสิงห์กระทิงแรด และมียักษ์ตวยเน่อ มียักษ์ ในถ้ำนั้นมียักษ์ตวยเน่อ เจ้าบ่ควรตี้จะไปเน่อ เจ้าสุรินทะกุมารจะเจื้อป้อพระฤๅษีหรือไม่ หรือว่าจะดุดันไปอยู่ ก็ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องกำพร้าสุรินทะในต๋อนต่อไป สำหรับวันนี้ต๋อนตี้ 3 ก็จบลงเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย สำหรับเวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 053 106 788 แจ้งผลก๋านฮับฟังในเจ๊านี้ 053 106 788 หรือ 081 289 8992 เวลาตี้เหลือนี้ ก็ขอป้อออกศรัทธาญาติโยมตังหลายแจ้งผลก๋านฮับฟังในเจ๊านี้ เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู อ๋อ ป้อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะเจ๊าเนี้ย ฟังชัดเจนดีเนาะเจ๊านี้ ชัดเจนดีครับ โอ้ ฟัง ขอบคุณเน่อ ครับผม โอ้ ฝนตกก่อ เวียงป่าเป้าอะ บ่ตกครับ ปุ้งตกแต๊ อ๋อ บ่มีเหมือนกั๋น บ่มีเหมือนกั๋น ครับ บ่สีก็ฝนตกอีกหมู่เจ้านี่ โอ้ ตังป่าซาง ตังป่าซางไทยตก ตังนี้บ่มีเฮ้ย เออ ตังนี้บ่มี เออ ห่างกั๋นแค่ ฝนตกใส่ ไม่นั่นที่บั้งวิ่งบั้งวิ่งไง นั่นน่ะว่าได้ยินเปิ้นอู้เหมือนกั๋นนะ แต่ตังนี้บ่มี ตังสันป่าตองเนี่ย โอ้ มาไก๋บ่ไก๋ เออ บ่ไก๋ ประมาณ 20 กว่ากิโล โอ้ ขอบคุณท่านบุญธรรมเน่อ ครับผม เจริญปอน กราบไหว้สาครับ เจริญปอน เจริญปอน ไหว้สาเจ้าพระครู โทรมาจากไหน โอ้ พี่ศรีนวล ท่าสาบเจ้า โอ้ แม่ศรี โอ้ แม่ศรีนวลเนาะ เจ้า อ๋อ ฟังชัดเจนดีเนาะ เจ้า ฟังชัด ฟังชัดเจนม่วนธรรมเลยเจ้า นั่นกะ ขอบคุณเน่อแม่ศรีนวลเน่อ เจ้า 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 ขอบคุณ เจริญปอน เจ้า ฟังพระเจ้าม่วนดีแต๊ๆ ธรรมเข้าใจ๋ดีเจ้า นั่นกะ เออ เจ้า เจ้า เจริญปอน ไหว้สาเน่อเจ้า เจริญ ก๋ำลังใจ๋เจ้า เจริญปอน เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากไหน แม่คำนวณ แจ้ซ้อนเจ้า โอ้ แม่คำนวณ อีกี้แม่ศรีนวล เจ้า นี่แม่คำนวณเจ้า เออ อันนี้แม่คำนวณเนาะ เจ้า แม่คำนวณบ้านหยังก่อ บ้านดินดำเจ้า ตำบลแจ้ซ้อนเจ้า โอ้ แจ้ซ้อน แจ้ซ้อนวังเหนือกะ ใจ้ รู้เจ้า แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า อ๋อ ลำปาง แจ้ซ้อน ลำปาง เจ้า บ้านดินดำนี่ บ้านดินดำเจ้า อ๋อ ฟังชัดเจนดีเนาะ แจ้ซ้อนน่ะ โอ้ ชัดเจนดีเจ้า เข้าอกเข้าใจ๋ดี โอ้ ม่วนดีเนาะ เออ ฟังไปเรื่อยๆ เน่อ เจ้า จะฟังไปเรื่อยๆ เจ้า ขอขอบคุณแม่คำนวณเน่อ เจ้า เจริญปอน บุญรักษา อยู่ดีมีสุข แม่คำนวณ โทรมาจากแจ้ซ้อน ลำปาง เออ ลำปางก็มาละ เจียงฮาย เวียงป่าเป้าก็มา ห้างต่ำ เจียงฮาย เจริญปอน สวัสดีเจ้าพระอาจารย์ โทรมาจากไหน บ้านล่องเจ้า โอ้ แม่ตุ๊เนาะ แม่ตุ๊บ้านล่องเนาะ เจ้า แม่ตุ๊ฟังชัดเจนดีเนาะ แม่ตุ๊ฟังชัดเจนดีเนาะ โอ้ ฟังชัดเจนดีเนาะ โอ้ เอ็นดูอะเนาะ เอ็นดูนางน่ะเนาะ เออ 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 มันเป๋นกรรม มันเป๋นกรรม กรรมใผ กรรมใผกรรมมันนะแม่ตุ๊เนาะ กรรมใผกรรมมัน กรรมใผกรรมมัน โอ้ เออ ต๋อนท้ายเปิ้นก็ได้ดีอยู่เนาะ เออ ดีก่ะ จะได้ดีอยู่ ครับ ว่านามันจะมาเถิงพวกเฮาน่ะ ขอเตื้อ ขอบคุณแม่ตุ๊เน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน แม่น้อย ไหว้สาเจ้า ท่านพระครู แม่น้อยฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า มันใก้เจ้า ว่าแม่น้อย แม่น้อยเหล่าเป้านี่บ่ได้ เจ้า ฟังอยู่เน่อเจ้า เออ ขอบคุณแม่น้อยเน่อ เจ้า อนุโมทนาบุญด้วยเจ้า เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน กราบไหว้สาเจ้า พระครูเจ้า เออ แม่ นี่โทรมาจากห้วยกาญเนาะ เจ้า แม่น้อยกาญ เดี๋ยวนี้ตกกำลังอ้อยนี่ เออ นั่นกา เจ้า เจ้า ตกนักจ้ะ เออ ดีละ ดีละ ตกดี เจ้า จุ่มเย็น โอ้ ธรรมะวันนี้เข้าใจ๋ดีนะเจ้า เออ ขอบคุณแม่สายทองเน่อ คนมีบุญเปิ้นว่าเนาะ เออ แม่นละ ขอบคุณแม่สายทองเน่อ เจ้า ขอให้กำลังใจ๋นะเจ้า เจริญปอน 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 แม่หลวงสายฝน ฟังชัดเจนดีเนาะ อันกา ตั๊กไปกำกา อ๋อ เมินก่อ อ๋อ เกี่ยวกับสถานีปุ้นกา เกี่ยวกับคลื่น อันกา ก่ำลังอ้อยเนาะ อ๋อ ขอบคุณเน่อ เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู โทรมาจากไหน เจดีย์สามยอด โอ้ เจดีย์สามยอด ป้อหยังเนี่ย บุญตัน อ๋อ ป้อบุญตัน นี่เกยได้ยินหลายเตื้อ ป้อบุญ ลืมไปอย่าเตื้อ ป้อบุญตันสามยอด ครับ บ่ไก๋กั๋น บ่ไก๋กั๋นเนาะ ครับ ฟังชัดเจนดีเนาะ เจนดีท่านเน่อ เออ ชัดเจนดีเน่อ ธรรมะของท่านนะ ขอบคุณเน่อ ครับ กราบไหว้สา เจริญปอน เจริญปอน บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรมาจากไหน จากแสนพรหมเจ้า โอ้ แสนพรหม จากแสน เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ ข่อยตังห้วยกาญ ถ้าฝนตกแล้วจ้ะ เอานะ แต่ก่ำลังอ้อย ตังแม่วางว่าตก เออ เจ้า ตังป่าซางนี่ตกนักว่ะ เจ้า จังกำอีกกี้เปิ้นบอกว่า โอ้ ฝนตกนักหั่งๆ ว่ะ โอ้ เจ้า ข่อยเปิ้นตา จุ่มเย็นดี ขอบคุณเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า เจริญปอน บุญรักษา ต้องขอขอบคุณอนุโมทนาต่อทุกเสียงทุกสาย ตี้ได้อู้ได้จ๋าได้โทรมา บางครั้งบางเสียงก็บ่ได้รับสายก็มี โอ้ เจริญปอน ไหว้สาเจ้าพระครู แม่ปราณี โอ้ ต้องเริ่มเรื่องของ แม่ปราณี ขอบคุณแม่ปราณีเน่อ ฟังชัดเจนดีก่อ ชัดเจนดี ฝนตกเมื่อคืนน่ะ แม่เจ้าเฮ้ อันกา เวียงหนองล่อง โอ้ ฝนตกเน่อพระครู โอ้ ดี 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 อากาศจุ่มเย็นดีนะ เจ้า เออ ขอบคุณ โอ้ย เกิดแล้วเนาะพระครูเนาะ เออ เกิดแล้ว เกิดแล้ว โล่งใจ๋แล้วเนาะ เออ ต๋นบุญ เออ ไปอยู่กับพระอาจ๋ารย์แต๊ เออ ต๋นบุญมาเกิดละ ต๋นบุญเปิ้นมาเกิด เออ เออ เปิ้นใส่เปลล่องน้ำ เออ มีตังบุญตังกรรมเนอะ มันผสมผสานกั๋นมา เออ มีตังบุญตังกรรมเนอะ เออ ขอบคุณเนอะ โอ้ ม่วนจังนักล่ะ ติดต๋ามตลอดเนอะ เออ ขอบคุณแม่ปราณีเนอะ อาจ๋ารย์ จะเข้าไหว้สา เออ เจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาเนอะ โอ้ โทรมาจากไหน ตาตุ้ม ตาตุ้มเหมือนเดิม ตาตุ้มนี่บ่ได้ตา นั่นน่ะ ตาตุ้มนี่บ่ได้ ตุ้มบ่ไก๋กั๋น บ่ได้ กดบ่ได้สักเตื้อ ตาตุ้มนี่ใก้นี่บ่ได้ มันกดเป๋นตุ๊ก ไหว้สาเนอะ กดเป๋นตุ๊กเป๋นยากตา เออ ขอบคุณเนอะ แม่หยังก่อ แม่ ฮะ แม่หยังก่อ แม่จันหอม โอ้ แม่จันหอม ตาตุ้ม แม่จันหอมตาตุ้ม จันหอมมีมา โอ้ ขอบคุณนะแม่จันหอมเนอะ โอ้ ขอบคุณ จุลบุญรักษา อยู่ดีมีสุข แต่ ว่าไหว้สาเนอะ เออ สาธุ เจริญ สาธุ ปอน ทำม่วนแต่ม่วนว่า เออ เออ อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านนี้จากไปก่อนเนอะ จะหมดเวลาละ ขอขอบคุณอนุโมทนาต่อสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ศรัทธาสาธุชนทุกคนทุกท่านตี้ได้เปิดเครื่องรับฟังในเจ๊านี้ ก็ขอบุญกุศลตี้เฮาต้านตังหลายได้ปู๋จาฟังพระธรรมเตสนา ในเจ๊านี้ได้ฟังพระธรรมเตสนา ก็ขอเป๋นบุญเป๋นกุศลได้ปกปักรักษาทุกท่าน หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุวรรณะสุขะพละเหมือนกั๋นจุ๊คู่จุ๊คน อายุวัณโณสุขังพลัง